హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మీరు ఇప్పుడు చూస్తున్నారు రామేశ్వరం పంపన్ బ్రిడ్జ్. మేము జస్ట్ రామేశ్వరం నుండి రిటర్న్ అవుతున్నప్పుడు అలా పంపన్ బ్రిడ్జ్ దగ్గర ఆగి సూర్యుడు అస్తమించేటప్పుడు ఆ వ్యూ ఎలా ఉంటుందో చూపిద్దామని నేను ఇప్పుడు చూపిస్తున్నాను. చూడండి, దీని నెక్స్ట్ వీడియోలో మీరు ఆ వ్యూ ఎలా ఉంటుందో మీరు చూద్దరు కానీ. థ్యాంక్స్ టు అండ్ మై సపోర్ట్.